ފުރަތަމަ ވެސް ކިޔަވައިދޭން ފަށާ ހިތްޖެހުނީ ހަމަ ރާއްޖޭގަ ތައުލީމު އަސާސީއޭ ކިޔައިގެން އުފެއްދި ޕްރޮގްރާމެއް ދޯ މައުމޫނު ދައުރުގަ. ދެން މިރަށުގެ އެންމެން ގެންގޮސްގެން ޓެސްޓު ކުރި ކިޔަވަން އެނގޭތޯޔާ ނޭނގޭތޯޔާ ބެލީ ދޯ. ބަލައިގެން ކިޔަވަން އެއްވެސް ވަރަކަށް ނޭނގޭ މީހުން އޭރުގަ ދެން ކިޔަވައިގެން ތިބި ކުދިންނާ ހަވާލު ކުރި. އޭރު ދެން ސުކޫލެއްގަ އުޅޭ ބޮޑެތި ކުދިން ދެން އެނގޭ ލިޔަން ކިޔަން އެނގޭ ވަރުގެ ކުދިންނަށް ހަވާލު ކުރީ އެ ނޭނގޭ މީހުންތައް ކިޔަވައިދޭން އެމީހުންނަށް ދޯ. ކިޔަވައިދޭން ހަވާލު ކުރީމަ ދެން އަޅުގަނޑުމެންނަށް ޖެހުނު އަޅުގަނޑުގެ ބޭބެއާ އަޅުގަނޑާ ދެމީހުން ގޭގައި ތިބޭނެ. އަޅުގަނޑު މަންމަ ވެސް އިންނަނީ ލިޔަން ކިޔަން ނޭނގޭ ބައިގަ ޖައްސާފަ. އަޅުގަނޑުމެންނަށް ޖެހުނު އަޅުގަނޑު މަންމަޔަށް ކިޔަވައިދޭން. ދެން އެހިސާބުން އަސްލު ރޫހު އުފެދުނީ ދޯ. ދެން ތިއްތިބެއަށް ޖެހުނީ އެހެން ކުއްޖަކަށް ކިޔަވައިދޭން. ހަމަ ލިޔަން ކިޔަން ނޭނގޭ. އެވެސް އެހާ ރަނގަޅު ކުއްޖެއް ވެސް ނޫން، ހަމަ ދައްތަ ކަހަލަގެ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖެއް ދޯ. ދެން ތިއްތިބެ ކިޔަވައިދިނީ އެ ކުއްޖާއަށް. ދެން ތިއްތިބެ މަންމައަށް ވެސް ކިޔަވައިދޭ ހަމަ. ރޭގަނޑު ގަޑީ އަޅުގަނޑު، ދުވާލު ގަޑީ ތިއްތިބެ އެގޮތަށް ހަމަ ކިޔަވައިދިނީ. މަންމައަށް ވެސް ހަމަ އަޅުގަނޑުމެން ހަމަ ލިޔަން ކިޔަން ދާ. މަންމަ ހޯދައިފި އެންމެ ކުރީ ބައިގަ ފޮތް. އޭރު އެނގޭ މީހަކަށް ފޮތް ދޭނެ ދޯ، ކުޑަ ފޮތެއް. އެނގުމުގެ ސެޓްފިކެޓެއް ކަހަލަ ގޮތަކަށް ދޭން. ދެން އެހިސާބުން އަސްލު ކިޔަވައިދޭ ހިތްވީ. ދެން ހަމަ އޭރީއްސުރެން ފެށިގެން ހަމަ އަޅުގަނޑަށް އެނގިފަ އޮތް އެއްޗެއް އަޅުގަނޑަކަށް ވެސް ނޭނގޭ މާ ރަނގަޅަކަށް ކިޔަވާކަށެއް ދޯ އަދި އަދަށް ވެސް. އަދިވެސް އަޅުގަނޑު ވެސް މަސައްކަތް ކުރަނީ ހަމަ ކިޔެވުމުގަ އިތުރަށް އެނގޭތޯ ބަލަން ދޯ. ހަމަ ކުދިންނަށް ކިޔަވައިދޭ ހިތުން ހަމަ. ކޯހެއް ވެސް ހަދައިފިން، ލެވެލް އެކެއް ދޭއް ތިނެއް ހަދައިފިން. ދެން ހަތަރެއް ކިޔަވާ ހިތުން ހަމަ މިހާރު ވެސް މި ހުންނަނީ. އެކަމަކު އަދި ފުރުސަތެއް ނުލިބޭ. ފުރުސަތު އެބަ އެކަމަކު ވާ އެއްޗަކީ އޮންލައިންކޮށް ކިޔެވިޔަސް ވެސް ޖެހޭ ކުލާހަކަށް ހާޒިރު ވެގެން ކިޔަވަން. އަނެއްކާ އެބަޖެހޭ ޓެސްޓަށް ވެސް ދާ ކުލާހެއް ހާޒިރު ވެގެން ދޯ. ދެން އެހެންވީމަ އަސްލު އުނދަގުލޭ. ހަމަ އޮންލައިންކޮށް ހާޒިރު ވެގެން ކިޔަވާނެ ފުރުސަތެއް އަދި ނުލިބޭ. ވަރަށް ވޭ ހާޒިރު ވެގެން ކިޔަވާ ހިތް ދޯ. ކޮންމެހެނެއް ވިޔަސް އެއްޗެއް ބޮޑަށް އެނގޭނީ ހާޒިރު ވެގެން ދޯ. އެހެންވީމަ. ހަމަ މިހާރު މި ކިޔަނީ ކޯހެއް ނޫން. މިހާރު ދެން ހަމަ ރީތިކޮށް ކިޔަވާ މީހެކޭ ބުނީމަ ކުއްޖަކު ބުނީ ރައްޓެއްސަކު ދޯ. އެއީ ވަރަށް ރަނގަޅު ސޯއެކޭ. އެ ސޯ ލައްވާ ކިޔަވަން ވިއްޔެއްނުހޭ ބުނީމަ ހަމަ ވަނީ. ދެން ސޯއެއްވެސް ދެރައެއް ނޫން. ރާގެއް ނޫން ބޮޑަށް ތަޖްވީދުގެ ހަމަތައް ދޯ. ރާގަށްވުރެ ވެސް ބޮޑަށް ރާގު އެމީހަކު ބޭނުން ރާގެއް ޖެއްސިދާނެ ދޯ. އެކަމަށް ހަމަތައް ބޭނުންވަނީ. އެހެންވާނެ އަކުރުތަކުގެ މަޚްރަޖަޔާ، އަކުރުތަކުގެ ސިފަތަކާ، ހަމަތަކާ، މިންގަނޑުތަކާ ހުރިހާ އެއްޗެއް ދޯ ބޭނުންވާނެ. ރާގެއް ލިބިދާނެ ދޯ އެހެންނުވާނެ. އަދި 2 މަހެއްހާ ދުވަސް މިވީ. ސޯ ބުނި ދޯ ބޭނުމެއް ނޫނޭ ތިމަންނައިން އަގެއް ކިޔާކަށޭ، ކުއްޖަކަށް ފެންނަ އެއްޗެއް ދޭށޭ. ދެން އަޅުގަނޑު ބުނި 500 ރުފިޔާ އޯކޭ އެއްނުހޭ. ބުނީމަ ބުނި އޭތި މާ އަގު ބޮޑޭ. ދެން 400 މިހާރު ދެނީ. ދެން ސޯ 500އޭ ބުނީމަ މާ އަގު ބޮޑުވި. އަޅުގަނޑާ އަޅުގަނޑުގެ ދަރިއަކާ ދެމައިން ވަނީ ދޯ. ދެން ކުއްޖާ މިހާރު ހުއްޓާލާފި. މާ ބުރަޔޯ ކިޔާފަ ސުކޫލުގަ އުޅޭތީވެ. ހުސްވި އަހަރުގަ ފަހުކޮޅު މިހާކަން ހިސާބު ފެށުނީ. ދެން އެ ހިސާބުން މިހާ ހިސާބަކު ނޫން. ދެން ގާތްގަނޑަކަށް ހުސްވި އަހަރު ހުސްވިކޮޅުގެ 2-3 މަސް ކުރިއަކުން ފެށިގެން ފެށީ ފަށައިގެން. އެއީ ސެޕްޓެމްބަރ އެހާ ހިސާބު ފެށީ ހުސްވި އަހަރުގެ. އެ ހިސާބުން ފެށިގެން ހަމަ ކުރިއަށް މިދަނީ. މިހާރު ހަތަރެއް ނިންމިތާ ވެއްޖެ 4 ވަރަކަށް މަސް. ހަތަރެއް ނޫން، ތިނެއް. ތިނެއް ނިންމިތާ ވެދާނެ 4 ވަރަކަށް މަސް. ދެން ހަތަރަކަށް ފުރުސަތު ނުލިބިފަ މި ހުންނަނީ. ވަރަށް ދެރަވޭ. މައުމޫނު ވެރިކަމުގަ ލައްބަ. އެ ހިސާބުން ފެށިގެން ހަމަ އަޒުމު ކަނޑައަޅައިގެން ހަމަ ދައްތައަށް އެނގިފަ އޮތް އެއްޗެއް ދޯ. ދެން ދައްތައަކީ އޭރު ހަމަ ކިރިޔާ ކިޔާލަން އެނގެނީ ދޯ. އެ ހިސާބުން ފެށިގެން ކުދިންނަށް ހަމަ އަކުރު ދަސްކޮށްދިނީ ދޯ. ދެން ދައްތައަށް ހަމަ އެނގޭ މިންވަރަކުން ހަމަ މިހާރުވެސް އެނގޭ އެއްޗެއްތާ، އެނގިފަ އޮތް އެއްޗެއްތާ ދެވޭނީ ދޯ. މިދުވަސްކޮޅުވެސް ތިބޭނެ ގާތްގަނޑަކަށް 12 ވަރަކަށް ކުދިން، 10 ވަރަކަށް 12 ވަރަކަށް ކުދިން ތިބޭނެ. ލައްބަ ހަމަ ހިލޭ ސާބަހަށް އަޅުގަނޑު ކިޔަވައިދެނީ. އުއްމީދެއް ނުކުރަން ނަގާނެ ކަމަކަށް ދުވަހަކުވެސް. ހިތަކަށް ނާރަން. އަދި ދެން ކަންތައް ދިމާވާނެ ގޮތެއް ނޭނގޭ ދޯ. އެކަމަކުވެސް އުއްމީދެއް ނުކުރަމޭ. މިހާތަނަކަށް ވެސް ހަމަ ވަރަށް ގިނަ ބެލެނިވެރިން ބޭނުންވޭ އެއްޗެއް ނަގައިގެން ކިޔަވަދޭން ދޯ. އެކަމަށް އަޅުގަނޑު ބޭނުމެއް ނުވޭ ގޮތަކަށް ކިޔަވައިދޭކަށް. އެ ހަމަ ގުރުއާނަކީ ދެން އެހެން ކަހަލަ އެއްޗެއް ދޯ. އޭތި ދެން އެކަކު ބުނާނެ އަގު ބޮޑުވާނެ، އަނެކަކު ބުނާނެ ދެން އެކަހަލަ އަޑުއަޑު ނުއިވޭ ދައްތަ ބޭނުންވަނީ ކިޔަވަދޭން. ގުރުއާނަކީ އެންމެ މާތް ކަލާމްފުޅު ދޯ. ދެން އެހެންވީމާ އޭގެން ފައިދާއެއް ނަގާކަށް އަޅުގަނޑު އެގޮތަކަށް ބޭނުމެއް ނޫން. އޭތި އަޅުގަނޑު ބޭނުންވަނީ ހަމަ އެންމެ ރަނގަޅު ގޮތަށް ގެންދަން. ދައްތައަށް އެނގިފަ އޮތް އެއްޗެއް ވެއްޖެ ހަމަ ހެޔޮ ހިތުން ﷲ އިރާދަކުރެއްވިޔާ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިލްކެއް ތައުލީމަކީ، އަނެއް ޤުރުއާނަކީ ދޯ. ދެން އޭތި އަޅުގަނޑުމެންނަށް މިލްކުވެގެން ވެސް، އަޅުގަނޑުމެން ވެސް ބޭނުންވަނީ ހަމަ ހުރިހާ ކުއްޖަކުވެސް އެނގިފަ އޮތް އެއްޗެއް ވީމާ ހަމަ ދޯ. އެ ކުދިން ފޫހިވަންދެކަ، ފޫހި ނުވާ ކުއްޖެއް ވެއްޖެ ހަމަ އިންނާނެ ކިތަންމެ އިރަކުވެސް. ފޫހިވާ ކުދިން ނުތިބޭނެ މާ ގިނަ އިރަކު. ދެން ފޫހިވީމާ ހުއްޓާލަނީ އެ ކުދިން އަމިއްލަޔަށް. ދައްތަ ބޭނުންވެގެނެއް ނުހުއްޓާނެ. އެއްބައި ކުދިން ދެން ދައްތައަށް އެހާ ބޮޑަށް އެނގިފަ ނެތީމާ ބައެއް ކުދިން އަކުރު ފިލި އެނގުނީމާ ދެން އެ ހިސާބުން ހުއްޓާލާ. މޮޅަށް ކިޔަވާ މީހުން ކާރިއަށް ދާނީ ދޯ ކޮންމެ މީހަކުވެސް. އެހެން ނުވާނެ. ވަރަށް ހިތްހަމަޖެހުން ލިބޭ، ވަރަށް ވަރަށް އުފާވޭ. މީހެއްގެ ކަމެއް ކޮށްލާ ދެވެންޏާ ކޮންމެ ކަމަކަސް ދައްތަ ވަރަށް ހިތްހަމަޖެހޭ. އަސްލުވެސް ހަމަ ވަރަށް ހިތްހަމަޖެހޭ. ދައްތަގެ ނިކަމެތިކަމުން ވެސް ދައްތަ ބޭނުންވަނީ މީހަކަށް ކަމެއް ކޮށްލަ ދެވޭތޯ ބަލަން.